বুধবার নদিয়ার চাকদহ গোড়াচাঁদতলা নবপল্লী ফুটবল ময়দানে চাকদহ বিধানসভা কেন্দ্রের বিজেপি প্রার্থী বঙ্কিম ঘোষের সমর্থনে বিজয় সংকল্প সভায় উপস্থিত হয়ে বক্তব্য রাখেন উত্তরপ্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথ। যোগী এখানকার মানুষের কাছে ডবল ইঞ্জিন সরকার গড়ার কথা বলেন। সেই সঙ্গে তিনি উত্তরপ্রদেশের মানুষ কি কি সুবিধা পাচ্ছেন সেই বিষয়ে বিস্তারিত তুলে ধরেন। এদিনের জনসভায় উপস্থিত ছিলেন রানাঘাট লোকসভা কেন্দ্রের সাংসদ জগন্নাথ সরকার, প্রার্থী বঙ্কিম ঘোষ সহ একাধিক বিজেপি জেলা ও রাজ্য নেতৃত্ব। এদিনের বিজয় সংকল্প সভা के योगी आदित्यनाथ की वार्ता दिलेन सुनुन। ये भारत की आध्यात्मिक विरासत की प्रतीक है। जैसे उत्तर भारत में काशी का महत्व है, ऐसे ही पूर्वी भारत में नवलद्वीप और नादिया जिले की भी अपनी एक पहचान है। याद करिए, टीएमसी के लोग क्या बोलते हैं? टीएमसी के लोग बोलते हैं, बहनों और भाइयों, मैं जब टीएमसी के लोगों के वक्तव्यों को सुनता हूं, उनका एक मेयर कहता है कि बंगाल के अंदर आधी आबादी को उर्दू बुलवाएंगे। बहनों और भाइयों, मैं उनसे कहने के लिए आया हूं, बंगाल की धरती में बांग्ला बोली जाएगी। बंगाल के अंदर बांग्ला संस्कृति के माध्यम से भारत को एक नई ऊंचाई दी जाएगी। उनका एक विधायक, उनकी एक सांसद कहती है कि दिल में काबा और नयन में मदीना की घोषणा करती है। लेकिन मैं उनसे कहना चाहता हूं, ये नादिया इसको स्वीकार नहीं करेगा। नादिया का तो आह्वान है, नादिया को तो आह्वान है कि हमारे दिल में महाकाली है और हमारे नयनों में चैतन्य महाप्रभु का वास होकर के वैष्णव परंपरा को घर घर तक पहुंचाता है। তবে বঙ্গবাসী ডবল ইঞ্জিনের পক্ষে নাকি পুনরায় তৃণমূল সরকারের প্রত্যাবর্তনের পক্ষে, এখন সেটা সময় বলবে। নদিয়ার চাকদহ থেকে জীবন ভট্টাচার্যের রিপোর্ট, টাইমস 14 বাংলা। আরো নিত্য নতুন ভিডিও পেতে এবং তথ্য জানতে আমাদের ফেসবুক পেজকে লাইক ও ফলো করে রাখুন। সেই সঙ্গে টাইমস 14 বাংলার ইউটিউব চ্যানেলকে সাবস্ক্রাইব করতে ভুলবেন না। মুখের উজ্জ্বলতা হারিয়ে গেছে, স্পট পড়ে গেছে, ব্রণ ভর্তি, তাই আর দেরি না করে আজই আসুন রায়গঞ্জের চণ্ডীতলায় হেলথ প্লাস মাল্টি স্পেশালিটি ক্লিনিকে এবং এখানে পান অভিজ্ঞ ডাক্তার দ্বারা ফ্রি স্কিন টেস্ট। আরো বিস্তারিত জানতে যোগাযোগ করুন 9674895169 এই নম্বরে। আজ তোমার বিয়ে সজলো নতুন সাজে।